วันสิ้นปีบ่ได้มีไว้ให้เฮาแค่เฉลิมฉลอง แต่ให้เฮาทบทวนและไตร่ตรองชีวิตในอดีต ต่อจากนี้และที่เหลืออยู่ เฮาสู้มาบ่แม่นน้อย และเฮาก็เฮ็ดมาได้ตั้งหลายอย่าง ที่ผ่านมาอาจจะล้มแน่ พลาดแน่ แต่นั่นคือบทเรียน รอดมาได้ก็สุดยอดแล้ว ปีนี้มีคนผ่านเข้ามาในชีวิตมากหน้าหลายตา ก็จะมีคนที่ถูกใจและขัดใจเฮาแน่ แต่ทุกอย่างมันได้จบไปแล้ว ให้อภัยคนอื่นและโตเฮา จะได้ปลดล็อกตัวเองเพื่อเริ่มต้นชีวิตใหม่ที่ดีกว่า ชีวิตคนเฮาก็บ่ได้สมบูรณ์แบบไปทุกคนดอก แต่สิ่งที่คือกันคือเฮาทุกคนจะต้องก้าวไปข้างหน้า จงสร้างกำลังใจให้กับตัวเองทุกบาดก้าว โดยบ่ยึดติดกับความสมบูรณ์แบบ และเฮาจะบ่เอาความสำเร็จของผู้อื่นมาเป็นบรรทัดฐานความสุขในชีวิตของเฮา รีเซ็ตความคิดและความรู้สึกบ่ดีต่างๆออกไป ปีใหม่พร้อมเป็นคนใหม่ที่มีทัศนคติที่ดีขึ้น สิ้นปีขอให้จบสิ้นความคิดที่เฮาเคยคิดบ่ดีต่อผู้อื่น จงอยู่ด้วยความหวัง หวังว่าเฮาจะเป็นคนที่ดีขึ้นในทุกๆมื้อของการใช้ชีวิต สิ้นปีนี้มันสะท้อนอิหยังหลายๆอย่าง เฮาสุขหน่อย สุขหลาย มันวัดกันที่เฮาปล่อยวางได้หน่อยหลายส่ำใด อดีตบ่ดีวางไว้ เพื่อปีหน้าเฮาจะได้เดินไปอย่างเบาใจ ให้อดีตที่ผิดพลาดเป็นครู บ่แม่นเครื่องพันธนาการทางใจ เรียนรู้จากความผิดพลาด ลุกย่างไปข้างหน้าด้วยความกล้าหาญ